來看這泰國曼谷的市區呢，昨是雄雄出現一个大土坑，這面積差不多是900平方公尺，深度是來到50米。予人誠煩惱的是，這地點呢是誠倚病院，這附近就是地鐵站的施工區域，交通受著影響，就連病院門診也攏暫停。佇瓦吉那邊頭前的三無森路，規个路邊攏凹落去，光線破去，無水無電，中有一台車抑閣牢佇遐無法度出來，因為崩落的所在下跤正拄好是地鐵站的工程，是毋是工程造成的，抑閣佇咧調查，已經撤離居民封鎖現場。 แล้วหลังจากนั้นน่ะมันก็มีลักษณะของน้ำการกระทรุดตัวแค่แค่เล็กเดียวบนผิวจราจรไม่ไม่มากนะแต่หลังจากนั้นมีก็จะมีการขยายวงกว้างเพราะว่าพบว่ามันมีมีมีท่อประปาแตก佇附近上班的人講，先聽著誠大聲的聲音，一再看四線道的車路規个攏凹落去。這是泰國大眾捷運管理局正佇咧施工的曼谷地鐵隧道一個相關結構。瓦吉那邊是泰國上讚的醫學大學教學病院，這馬門診暫停兩工，住院是無受影響。 ท่อประปาเมนแตกทำให้ดินสไลด์ตัวมากขึ้นก็ได้ดำเนินการแล้วการไฟฟ้ามาตัดไฟตัดสายด้วยเพราะว่าไม่งั้นเสามันจะไปดึงที่อื่นล้มทางรฟมคงต้องเร่งอุดตัวอุโมงค์เพื่อให้หยุดการสไลด์สามารถถมดินทำถนนกลับมาได้ แต่หยุดให้การบริการผู้ป่วยนอกก่อน เพื่อลดการเดินทางของประชาชนมาในพื้นที่ทั้งสองวันนี้หยุดก่อนแต่ผู้ป่วยในก็ยังอยู่ได้นะครับ 根據上新的天氣預報，曼谷佇禮拜佮拜日可能會落雨，所以當局已經要求捷運局愛趕緊共隧道作業封起來，莫予土塊繼續凹落去。市府也評估凹落去這个範圍附近的建築物，瓦吉那邊因為是懸樓，而且下跤有空距離的緩衝層，所以是佇安全範圍內。公視新聞吳文玲編譯。